여러분, 저는 라몬입니다. 오늘은요, 여기 뒤에 보시다시피 저번에 봤던 뭐였지? 아, 그래, 그 다이아몬드 도트랑 다른 칼 도트를 한번 제작 과정까지 해서 한번 만들어 보려고 합니다. 네, 재밌게 봐주시고 구독과 좋아요 한 번씩 이 동영상을 보면서 눌러주시기 바랍니다. 네, 그럼 바로 시작하죠. 자, 누나는 여기다 하고 난 이쪽에다 할게. 자, 만들어 보도록 하죠. 자, 이게 먼저 이 도트를 딱 봐야 돼요. 자, 일단은 어딨냐? 이 청록색, 하늘색, 파란색, 그리고 갈색, 갈색이 여기 있네. 갈색이랑 또 뭐가 있냐? 이 염색된 점토 하고 또 검은색 양털. 다 가자. 일단은 처음에 잠깐만. 그래, 대각선이었어. 대각선으로 이렇게. 그래, 이거였어. 그리고 이게 마인크래프트 블럭으로 저 도트를 다 맞출 수는 없기 때문에 이게 대체로 밝은 편 아닌가? 아니구만. 청록색으로 해야겠어. 청록색, 갈색. 여기 이렇게 좋아. 야, 원투 좋아. 과자 모양으로 두 번. 두 번 좋아. 자, 또 보자. 두 개에다가 좋아. 저렇게 이렇게 두 개에다가 그다음 제가 기억력이 안 좋아서요. 두 개에다가 저거 좋아. 하나, 둘. 하나, 둘. 됐어. 이상해. 하나, 둘, 셋. 하나, 둘, 셋. 이렇게. 좋아. 뭔가 느낌이 커. 이상해. 저 아래쪽으로 하나, 둘, 셋. 하나, 둘, 셋. 아닌가? 비켜, 씨. 맞아.
이렇게 맞나? 아닌 것 같은데. 왜 이렇게네. 근데 뭔가 두 칸이 붙는데? 이러면 아닌데. 아, 붙여야 되는구나. 이거 지금 알맞게 하고 있는 것 같아요. 아, 너무 기억력이 안 좋아. 그리고 하나 놓고. 좋아. 여기 초록. 아, 여기 청록, 여기 파랑. 아, 맞나? 아닌 것 같은데. 맞아. 청록, 파랑, 청록. 됐어. 야. 이, 좀 그냥 이렇게 한 칸씩 올라가면 될 것 같아. 잠깐만. 잘못 봤어. 야. 못 봤어. 야. 봤어. 여기였어. 노노. 몇 개 올려야 되지? 봐야겠다. 하나, 둘, 셋, 넷, 다, 일곱 개. 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷, 다, 일곱. 됐어. 일곱. 아, 힘들어. 아, 개 힘들어. 오, 완성인가? 뭔가 이상한데? 뭔가 살이 빠진 것 같은 그런 느낌? 그러네. 두 개네. 이렇게 하는 거 아니니. 내가 몰랐다니. 자, 요쪽이 세 칸. 여기 두 칸 설치해주고. 좋아요. 지금 어두운데 미치겠네. 어둡긴 하고. 이상한데? 이 모서리가 요쪽 보시면 이상한데? 더 이상한데? 아, 여기가 이렇게. 그리고 여기 부셔주고, 딱 맞네. 이렇게. 좋아. 너무 어두워. 잠깐만요. 자기로 결정했습니다. 침대 설치하자.
이제 누나가 올 거예요. 곧 올 거예요. 자러. 네, 서서히 잠이 들기 좋아. 다시 만들자. 야, 재밌대. 아, 지루해. 할 거 없나? 야, 뭐 할 거 없나? 이따 공지도 올려야 되고. 할 게 너무 많아. 근데 할 게 없나라고 하는 난 정말 바보 같다. 오, 멋있어. 자, 이제 또 이쪽이 청록색. 이 겉면이 하늘색. 뭐야? 이 검은색. 이쪽 부셔야 되겠지? 됐어. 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 그리고 겉면 하늘색. 에잉. 가자. 내가 이길 날에 코앞이 안 나왔어. 아이, 내가 먼저 만들 날에 코앞이 안 나왔어. 네, 끝났죠? 끝났습니다. 네, 누나의 이제 근황을 확인하도록 하죠. 저랑 뭐 비슷하게 했습니다. 아니, 똑같이 했는데? 레잉! 네, 거의 똑같이 했죠. 비슷하게. 여기 제가 이제 표지판에다가 무엇을 할 거냐면 표지판 라몬 본면 본명 안 알려줘. 좋아. 어, 어, 어. 이게 여기가 지금 두 칸이잖아요. 지금 똑같아요. 완전히. 누나. 네, 누나죠. 이게 완전히 똑같은 상태여서 누나가 아주 잘 만든 것 같아요. 여보시오, 이쪽으로 와보시게. 아, 그래, 누나가 목소리 안 내는 이유는요, 그냥 누나가 내지 않는데요. 내가 내지 말라고 했어요. 하늘로 올라오시지. 하늘, 내 옆에 딱 써봐. 내 옆에. 네, 안녕하세요. 이제 여기까지 라면이었고요. 드디어 이제 두 번째 도트를 한번 만들어 봤습니다. 다음번에는 한 탈출 맵이 올라갈 예정이니 기대 많이 해주시고요. 라면 유튜브 구독, 좋아요 한 번씩 해주시기 바랍니다. 안녕, 그럼 빠잉.